హౌస్ రెమిడీస్ చిటికెలో మాయం చేసే ఔషధం. ఈ ఔషధాన్ని మనం ఇంట్లోనే ఈజీగా త్వరగా తయారు చేయొచ్చు. అది ఎలాగో ఈ వీడియోలో మనం చూసేద్దాం. ముందుగా మన ఛానల్ని ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే త్వరగా సబ్స్క్రైబ్ చేసి ఈ వీడియోని చూసేయండి. మనకి ఈ వీడియోలో కావాల్సినవి మూడు ఇంగ్రీడియంట్స్. అవి ఏంటంటే వాము పువ్వు, పచ్చకర్పూరం, మెంతి పువ్వు. ఈ మూడు ఉంటే మనకి త్వరగా ఈజీగా మన హోమ్ రెమెడీని పూర్తి చేయొచ్చు. అన్నిటికన్నా ముఖ్యంగా మనకు ఒక గ్లాస్ కంటైనర్ కావాలి. ఎందుకంటే దాంట్లో వేస్తేనే మనకి ఈ రెమెడీ అనేది పూర్తవుతుంది. ఇది మనకు అన్ని రకాల పని చేస్తుంది. తలనొప్పి, జలుబు, దగ్గు ఏవైనా త్వరగా చిటికెలో నయం చేస్తుంది. ఇంకెందుకు లేట్, మీరు కూడా చేసేయండి. ముందుగా ఆ మూడింటిని ఒక గ్లాస్ కంటైనర్లో వేసుకొని ఏంటంటే మళ్ళీ చెప్తున్నాను, వాము పువ్వు, మెంతి పువ్వు, పచ్చకర్పూరం. ఈ మూడే మనకి కావాల్సినంతగా పనిచేస్తాయి. అన్నీ చిటికెలో నయం చేస్తాయి. జస్ట్ ఒకసారి ట్రై చేయండి. దిస్ ఈజ్ నాట్ ఫేక్ వీడియో. ఒకసారి ట్రై చేసి చూడండి. ఇలా వీడియోలో చూపిస్తున్న విధంగా ఇలా మీరు ఈ గ్లాస్ కంటైనర్లో వేసుకోండి. ఇది ఎన్ని రోజుల వరకైనా ఉంటుంది. మీకు జలుబు నుంచి, దగ్గు నుంచి, గొంతు నొప్పి, బ్యాక్ పెయిన్ అన్నిటికీ యూజ్ అవుతుంది. ఇలా అది చూస్తే అది మెల్ట్ అవుతుంది అన్నమాట. చూస్తున్నారు కదా, వీడియోలో మెల్ట్ అవుతుంది. చూడండి ఎంత బాగా మెల్ట్ అవుతుందో. మీరు దీన్ని ఎన్ని రోజులైనా సేవ్ చేసుకొని పెట్టుకోవచ్చు. అది మీకు ఎన్ని రోజుల వరకైనా ఉంటుంది. దీనికంటూ ఎక్స్పైరీ డేట్ ఉండదు. అది మెల్ట్ అవుతుంది. అలా కొద్దిసేపు పక్కన పెట్టి ఉంచితే మెల్ట్ అవుతుంది. దాని తర్వాత మీకు నచ్చినట్టుగా యూజ్ చేసుకోవచ్చు. అది పూర్తిగా కరిగిపోయాక మీరు దాన్ని ఉపయోగించుకోవచ్చు. చూసారుగా ఎలా కరిగిపోయిందో, లిక్విడ్ లాగైతే తయారైంది. ఇంకెందుకు ఆలస్యం, మీరు కూడా ట్రై చేసి ఇలా యూజ్ చేయండి.